푸른 달빛이 은은하게 내려앉은 한양의 밤, 고요함이 감도는 대저택의 높은 담벼락 사이로 거대한 운명의 폭풍이 숨을 죽인 채 다가오고 있습니다. 성벽 너머로 들려오는 야경꾼의 딱딱이 소리는 마치 다가올 비극을 예고하는 전주곡처럼 서늘하게 울려 퍼지고, 대기를 감싼 정적은 곧 닥칠 유혈의 낭자함을 예견하듯 무겁게 가라앉아 있습니다. 기와 끝에 걸린 초승달조차 차가운 복수의 칼날처럼 날카롭게 빛나며 한양 도성에 잠든 영혼들을 소리 없이 굽어보고 있는 긴박한 밤의 시작입니다. 칠흑 같은 어둠 속에서 낡고 허름한 똥지개가 요란한 소리를 내며 바닥에 쓰러지자 그 안에서 눈부신 황금빛 금괴들이 쏟아져 나와 사방으로 흩어집니다. 누구도 상상하지 못했던 이 불결하고 천한 지게 속에는 탐욕스러운 세상을 단숨에 뒤흔들 수 있는 마녀의 숨겨진 재물이 가득 차 있었던 것입니다. 오물범벅인 지게 바닥에서 굴러나온 황금들은 달빛을 받아 기괴할 정도로 영롱한 빛을 내뿜고, 이는 곧 썩어빠진 권력자들의 심장을 겨눌 가장 강력한 자본의 무기가 되어 어둠 속에서 조용히 그 위용을 드러냅니다. 흔들리는 촛불 아래에서 얼굴에 덕지덕지 묻은 거친 오물과 검은 숯가루를 비단 수건으로 정성스럽게 닦아내자 그 뒤에 꼭꼭 가려져 있던 눈부신 선녀의 미모가 서서히 그 자태를 드러냅니다. 이것은 오직 복수라는 단 하나의 목적을 위해 수년간 자신을 철저히 죽이며 숨겨온 그녀의 진짜 얼굴이자 적들의 목을 단숨에 벨 수 있는 가장 날카롭고도 치명적인 무기입니다. 거울 속에 비친 자신의 아름다움을 응시하는 그녀의 눈빛에는 과거의 슬픔 대신 얼음처럼 차가운 냉기와 서슬퍼런 복수의 결연함이 서려 있습니다. 분홍빛 벚꽃잎이 눈처럼 흩날리던 어린 시절의 그 평화로웠던 정원에서 소녀는 꽃나무 아래에 서서 가냘픈 손에 쥔 칼끝에 슬픔 대신 서슬퍼런 강인함과 복수의 의지를 오롯이 담아냈습니다. 바람을 타고 흩날리는 꽃잎들은 그녀의 매서운 검기 앞에 추풍낙엽처럼 힘없이 떨어져 내리고, 소녀의 몸놀림은 시간이 흐를수록 부드러운 꽃잎의 춤이 아닌 적의 심장을 꿰뚫는 암살자의 정교한 초식으로 변모해 갑니다. 떨어지는 꽃잎 하나하나에 원수들의 이름을 새겨 넣으며 소녀는 그렇게 가슴 속에 거대한 불길을 키웠습니다. 시뻘건 불길이 하늘을 찌를 듯 솟구치던 집과 사방에서 터져 나오던 가족들의 처절한 비명소리. 그 아수라장 같은 지옥의 기억 속에서 홀로 살아남은 아이의 눈에는 공포보다 더 깊고 진한 복수심이 선명하게 각인되었습니다. 타오르는 석가래가 무너져 내리는 굉음 속에서도 아이는 눈물 한 방울 흘리지 않은 채 자신의 가문을 멸문시킨 원수들의 얼굴을 가슴 깊이 새겨 넣었습니다. 그날 밤의 화염은 아이의 순수함을 모두 태워버렸고, 오직 타오르는 잿더미 위로 복수를 위해 다시 태어난 차가운 괴물만 남겨졌습니다. 활활 타오르는 모닥불 앞에서 스스로 머리카락을 단호하게 잘라내 불길 속으로 던져버리며 그녀는 과거의 유약하고 평범했던 소녀의 삶을 완전히 죽이고 새로운 운명을 선택했습니다. 불꽃 속에서 타들어가는 머리카락 타는 냄새는 그녀에게 과거와의 완전한 단절을 의미하며, 이제 그녀의 영혼에 남은 것은 오직 부모의 원수를 갚기 위해 다시 태어난 차가운 얼음 같은 집념뿐입니다. 잘려나간 머리카락만큼이나 가벼워진 마음 위로 이제는 그 어떤 자비나 동정도 허용하지 않겠다는 마녀의 잔혹하고도 아름다운 서약이 밤하늘에 흩어집니다. 저작거리에서 굽은 허리로 비굴하게 구걸하는 비루한 거지 무석. 그는 탐욕에 찌든 양반들 밑에서 온갖 멸시와 발길질을 견디며
비굴하게 머리를 조아리지만 그의 가슴 깊은 곳에서는 조롱 섞인 웃음과 함께 그들의 추악한 파멸을 설계하는 치밀한 지략이 독사처럼 자라나고 있습니다. 떼짜고 가득한 손을 내밀어 동정의 엽전을 받으면서도 그의 예리한 눈은 양반들의 소매 속에 감춰진 뇌물 장부와 비리의 증거들을 낱낱이 포착해내며 훗날 그들을 단칼에 베어 넘길 치명적인 약점들을 차곡차곡 수집해 나갑니다. 희미한 촛불 한 자루에 의지한 채 곰팡이 냄새 가득한 골방에서 비밀스러운 문서를 세밀하게 읽어 내려가는 그의 눈빛은 낮에 보여주던 비굴함은 흔적도 없이 사라지고 이미 먹잇감의 목덜미를 노리는 맹수의 잔인함과 영특함을 동시에 뿜어내고 있습니다. 문서 한 장을 넘길 때마다 그의 입가에는 서늘한 미소가 번지고 복잡하게 얽힌 권력가들의 인맥 지도는 그의 머릿속에서 거대한 파멸의 체스판으로 재구성됩니다. 촌농이 떨어져 굳어가는 것처럼 그의 가슴 속에는 적들을 향한 증오가 단단하게 굳어지며 거사를 위한 마지막 준비를 마쳐가고 있습니다. 화려한 비단 한복을 차려입고 차가운 지략가로 완벽하게 변신해 돌아온 그녀의 모습은 마치 도성 전체를 비웃는 듯 오만하고 당당합니다. 책상 위에 넓게 펼쳐진 지도 위에 놓인 금화들은 이제 곧 시작될 적들의 처참한 몰락과 가문의 멸망을 가리키는 죽음의 이정표처럼 차갑게 빛나며 복수의 순서를 정하고 있습니다. 그녀의 가느다란 손가락이 지도의 한 점을 짚을 때마다 누군가의 권력이 모래성처럼 허물어질 것이며 금화가 부딪히는 맑은 소리는 적들에게는 조종 소리가 되어 그들의 화려한 안방까지 서늘하게 파고들 것입니다. 붉은 노을이 마치 피칠갑을 한 것처럼 길게 지는 대저택 앞 낡은 똥지게를 짊어진 채 무표정하게 서 있는 마녀의 싸늘하고도 고혹적인 미소는 폭풍전야의 적막한 공기를 가르며 조용히 그러나 아주 강력하게 한양의 고요를 깨부수고 있습니다. 지게에서 풍기는 악취와 그녀의 아름다운 미소가 기묘한 대비를 이루는 가운데 저택 안에서 들려오는 거만한 양반들의 웃음소리는 이제 곧 그녀가 가져올 피의 축제에 의해 비명으로 바뀔 운명에 처해 있습니다. 지는 해를 등진 그녀의 그림자는 거대하게 늘어나 대저택 전체를 집어삼킬 듯 어둡게 드리워집니다. 깊은 밤 정적이 흐르는 대저택의 육중한 대문이 거지의 폭발적인 발차기 한 번에 비명 섞인 소리를 내며 산산조각이 나고 그 파편들이 마당 사방으로 흩어지는 가운데 집 안의 노비들과 양반들은 예상치 못한 침입자의 기세에 눌려 공포 섞인 비명을 지르며 우왕좌왕하기 시작합니다. 부서진 문틈 사이로 스며드는 차가운 달빛은 침입자의 실루엣을 기괴하게 늘어뜨리고 평소 위험을 떨던 대저택의 권위는 단 한 번의 타격으로 무참히 짓밟히며 몰락의 서막을 알리는 불길한 굉음만이 마당 가득 울려 퍼집니다. 부서진 지게 상자 틈새로 눈부시게 쏟아지는 수백 개의 금괴를 목격한 순간 탐욕의 눈이 멀어 평생을 악행으로 점철해온 양반은 탐욕과 공포 사이에서 갈등하며 꼴사납게 뒷걸음질을 치고 그 과정에서 고가의 청나라 도자기를 깨뜨리며 자신의 비겁하고 추한 몰골을 여실히 드러냅니다. 지저분한 똥지게에서 흘러나온 황금이 마당 바닥을 굴러다니는 모습은 그가 믿어온 권력의 토대가 얼마나 불결하고 허망한 것인지를 상징하며 금괴를 움켜쥐려 떨리는 그의 손 위로 마녀의 서늘한 그림자가 죽음처럼 드리워집니다. 달빛이 영롱하게 비치는 산속 시냇가에서 얼음처럼 차가운 물로 얼굴을 정성스럽게 씻어내자 더러운 오물과 위장욕, 숯가루 속에 꼭꼭 숨겨져 있던 백옥 같은 피부와 서늘한 냉기를 머금은
선녀 같은 아름다움이 다시금 피어나며 복수의 서막을 화려하게 알립니다. 물방울이 턱 끝을 타고 떨어질 때마다 그녀의 눈빛은 더욱 투명하고 날카롭게 벼려지고 숲의 정적조차 그녀의 압도적인 미모와 살기 앞에 숨을 죽입니다. 이제 그녀는 더 이상 비천한 거지가 아닌 적들의 심장을 얼려버릴 세상에서 가장 아름답고 잔혹한 복수의 화신으로 완전히 탈바꿈했습니다. 먼지 자욱하고 비린내 나는 저작거리, 이 구석진 골방에서 낮은 목소리로 거지들에게 다음 작전을 은밀하게 지시하는 무석의 모습은 낮의 비굴함은 온데간데 없고 그 눈빛과 목소리 하나하나에서 거부할 수 없는 강력한 카리스마와 군사적 지략가의 풍모가 흘러나옵니다. 낡은 지도 위에 거친 손가락을 올리고 도성의 취약점을 짚어낼 때마다 주위에 모여든 거지들의 눈에는 맹목적인 충성심과 함께 세상을 뒤엎을 반란의 불꽃이 일렁입니다. 그의 낮은 명령은 어두운 골목을 타고 빠르게 번져나가 거대한 권력의 성벽을 무너뜨릴 치밀한 개미구멍이 되어갑니다. 화려하고 화사하기 그지없는 최고급 비단옷을 차려입고 탐욕스러운 거상들과 마주 앉아 오직 서늘한 눈빛 하나만으로 판 전체의 흐름을 뒤흔들고 그들의 숨통을 조이며 판을 압도하는 아름의 모습은 마치 전장을 지휘하는 여장군과 같은 위엄을 자아냅니다. 찻잔을 내려놓는 작은 소리조차 상대의 기선을 제압하는 천둥 소리처럼 들리고 그녀가 내뱉는 한 마디는 거상들의 재산을 한순간에 휴지 조각으로 만들 수도 황금으로 만들 수도 있는 절대적인 권위로 작용합니다. 미소 뒤에 감춰진 그녀의 냉철한 계산은 이미 적들의 불을 뿌리째 뒤흔들 준비를 마쳤습니다. 어두컴컴한 골목길을 가르며 사방에서 날아오는 날카로운 자객들의 칼날을 손에 쥔 비단 부채 하나를 가볍게 펼치고 접으며 우아하면서도 치명적으로 튕겨내 제압하는 그녀의 몸짓은 마치 한 편의 아름다운 춤을 보듯 정교하고도 무시무시한 살기를 머금고 있습니다. 부채살 사이로 번뜩이는 은침이 자객들의 급소를 정확히 찌를 때마다 핏방울이 허공을 수놓고 아름은 옷자락 하나 더럽히지 않은 채 냉정한 무표정으로 적들의 시신 위를 가볍게 지나칩니다. 그녀의 부채는 단순한 장식품이 아니라 복수의 길을 가로막는 자들을 단번에 지옥으로 보내는 마녀의 비정한 심판 도구입니다. 매캐한 담배 연기와 욕설이 자욱한 도박장 한가운데 남장을 한 채 여유로운 미소를 지으며 앉아 상대방이 쥔 모든 패와 심리 상태를 단번에 꿰뚫어보는 그녀의 냉철한 지략은 적들의 재산을 합법적으로 갈취하여 복수의 자금으로 치밀하게 전환시키고 있습니다. 탁자 위에 쌓여가는 전표와 금화들은 그녀의 지휘 아래 적들의 몰락을 앞당길 총탄이 되어 쌓이고 그녀의 손가락 끝에서 놀아나는 권력자들은 자신들이 파멸의 구덩이로 걸어 들어가는 줄도 모른 채 탐욕의 눈먼 도박을 이어갑니다. 연기 속에 가려진 그녀의 눈빛은 이미 판의 승자를 넘어 세상의 주인이 누구인지 선포하고 있습니다. 자신의 모든 권력과 부를 지탱해 주던 마지막 생명줄인 비밀 장부가 순식간에 사라진 것을 깨달은 조 대감은 화려한 침실 안에서 머리카락을 쥐어뜯으며 광기에 사로잡혀 비명을 지르고 무너져 내리는 가문의 운명 앞에서 처절하게 자멸해가는 인간의 본성을 여실히 보여줍니다. 촛불조차 그의 불안을 반영하듯 위태롭게 흔들리고 방 안을 가득 채웠던 권위의 향기는 순식간에 공포의 악취로 변해 그의 목을 조릅니다. 평생을 남의 눈에 피눈물을 흘리게 했던 그가 이제는 자신이
판 무덤 속으로 추락하며 질러대는 절규는 복수의 여신이 그에게 내리는 가장 달콤하고도 잔혹한 형벌의 시작입니다. 벽면 전체를 가득 채운 거대한 한양 지도 위에 복수를 끝마친 원수들의 이름들을 붉은 먹을 적신붓으로 하나씩 차갑게 지워나가는 아름의 가느다란 손길은 단호하기 그지없으며 그 끝에는 오랫동안 가슴 속에 품어온 사무친 한이 서린 복수의 종착지가 서서히 보이기 시작합니다. 붓 끝에서 번지는 붉은 자국은 마치 적들이 흘린 죗값에 피처럼 선명하게 지도를 물들이고 이름 하나가 사라질 때마다 그녀의 가슴 속 응어리는 서늘한 성취감으로 바뀝니다. 하지만 남은 이름들을 바라보는 그녀의 눈빛에는 아직도 식지 않은 분노의 불꽃이 타오르며 다음 목표를 향한 무자비한 사냥을 예고합니다. 짙은 새벽 안개를 뚫고 다시금 낡고 지저분한 똥지개를 어깨에 짊어진 채 안개 속으로 유령처럼 호련히 사라지는 무석의 뒷모습은 이 모든 소동을 일으킨 장본인이라고는 믿기지 않을 만큼 한편의 전설처럼 고독하고도 강렬한 여운을 남기며 어둠 속으로 녹아듭니다. 지게의 삐걱거리는 소리는 새벽 공기를 타고 낮게 깔리며 세상의 모든 소음을 집어삼키고 그는 다시 비천한 자들의 세상으로 돌아가 다음 거사를 위한 거대한 힘을 비축합니다. 안개 너머로 흐릿해지는 그의 등 위로 몰락해가는 한양의 옛 질서와 다가올 새로운 시대의 서늘한 기운이 기묘하게 공존하며 긴 여운을 남깁니다. 짙은 새벽 안개가 한강 줄기를 타고 올라와 한양의 성곽길을 집어삼킬 듯 자욱하게 깔린 시간, 무석은 누더기 사이로 스며드는 한기를 느끼며 낡은 지게 하나의 비대한 운명의 무게를 의지한 채 고독하게 걷고 있습니다. 그의 묵직한 발걸음 소리는 성벽에 부딪혀 기묘한 울림을 만들어내고 안개 너머로 흐릿하게 보이는 그의 실루엣은 마치 이승과 저승을 잇는 사자처럼 형언할 수 없는 위압감을 풍깁니다. 잠든 도성 위로 깔린 정적 속에서 그는 홀로 깨어 다음 거사를 위한 지형을 살피며 차가운 안개를 호흡 삼아 가슴 속의 복수심을 더욱 단단하게 벼려냅니다. 평소에 비루한 누더기를 벗어던지고 눈이 시릴 정도로 강렬하고 화사한 붉은 앵두빛 비단 한복을 차려입은 채 달빛이 폭포수처럼 쏟아지는 정원 한가운데 우두커니 선 아름의 모습은 보는 이의 숨을 멎게 할 만큼 압도적입니다. 바람에 흔들리는 치맛자락은 마치 피어오르는 불꽃처럼 너울거리고 그녀의 서늘한 눈매는 달빛보다 더 차갑게 빛나며 대저택 전체를 자신의 발 아래 두겠다는 고혹적인 야심을 가감 없이 드러냅니다. 화려한 자수가 놓인 소매 끝에는 적들의 목숨을 단번에 끊어낼 비수가 숨겨져 있고 그녀의 우아한 자태는 곧 들이닥칠 피의 축제를 예고하는 불길하고도 아름다운 전조가 됩니다. 술기운에 취해 눈이 풀린 상단 행수에게 비릿한 미소를 지으며 나긋나긋하게 술을 따르는 척하면서도 매 같은 눈빛으로 책상 위에 어지럽게 펼쳐진 비밀 장부의 숫자와 이름들을 단 한 글자도 놓치지 않고 뇌리에 새겨 넣습니다. 행수의 음탕한 웃음소리가 방 안을 가득 채우지만 그녀의 머릿속은 오직 이 장부를 이용해 적들의 자금줄을 어떻게 끊어버릴지에 대한 치밀하고 잔혹한 계산으로 가득 차 있을 뿐입니다. 거짓된 교태 뒤에 숨겨진 그녀의 냉철한 이성은 적의 가장 깊숙한 치부를 파고들어 화려한 연회장을 순식간에 몰락의 단두대로 바꿀 준비를 마칩니다. 사방이 높은 담벼락으로 막혀 탈출구조차 보이지 않는 어두운 뒷마당, 소리 없이 나타난 대여섯 명의 암살자가 서슬퍼런 칼날을 휘두르며 좁혀오지만 아렘은 당황하는 기색 하나 없이 손에 든
비단 부채를 촤르르 펼칩니다. 부채 끝에 숨겨진 은침이 달빛을 받아 번뜩이는 순간 그녀의 몸놀림은 마치 바람에 날리는 꽃잎처럼 부드러우면서도 전격적으로 자객들의 혈자리를 제압하며 우아하고도 처절한 유혈의 춤을 완성합니다. 자객들이 비명도 지르지 못한 채 바닥으로 고꾸라지는 가운데 아름은 부채를 접으며 튀어오른 핏방울 하나 묻지 않은 무표정한 안색으로 적의 시신을 가로질러 나갑니다. 기름 냄새가 진동하는 등불 아래서 거대한 팔도 지도를 책상 가득 펼쳐놓은 채 붓 끝에 검은 먹을 듬뿍 적셔 전국의 은밀한 무역로와 권력자들의 검은 돈이 흐르는 자금줄을 세밀하게 그려나가는 아름의 표정은 흡사 결전을 앞둔 장수처럼 비장합니다. 지도의 특정 지점에 붓을 꾹 눌러 찍을 때마다 그녀의 입술은 작게 떨리며 복수의 대상들이 하나둘씩 무너져 내릴 순서를 차갑게 읊조리고 있습니다. 한양 도성의 실핏줄처럼 얽힌 길들이 그녀의 붓끝에서 파멸의 경로로 제정이 되고 촛불이 일렁이며 만들어내는 그림자는 이미 거대한 복수의 그물이 완성되었음을 말해줍니다. 사람들의 눈을 피해 으슥한 곳에서 똥지게 바닥에 숨겨진 비밀칸을 열고 그 안에 한양의 정세를 단숨에 뒤엎을 수 있는 결정적인 밀서를 소중하게 숨기는 누더기 차림 아름의 모습은 지독한 악취와 고귀한 신념이 기묘하게 공존하는 순간입니다. 똥지게에서 풍기는 지독한 냄새는 그녀를 지켜주는 가장 완벽한 방패가 되고 가장 불결한 곳에 숨겨진 그 밀서야말로 탐관오리들의 목을 칠 수 있는 가장 순결한 정의의 증거가 됩니다. 밀서를 숨기고 다시 지게를 짊어지는 그녀의 어깨에는 이제 한 가문의 복수를 넘어 썩어 빠진 세상을 뒤엎을 백성들의 간절한 염원이 무겁게 실려 있습니다. 시끌벅적하고 활기가 넘치는 저작거리 한복판에서 곤주림에 지쳐 쓰러진 어린 거지들을 하나둘씩 일으켜 세우며 따뜻한 밥 한 그릇과 함께 엽전을 쥐어주는 무석의 미소는 한없이 자애로워 보입니다. 하지만 그 친절 뒤에는 거지들의 눈과 귀를 빌려 도성 안의 모든 비밀을 빨아들이는 거대한 정보망의 거미줄을 치밀하게 치고 있는 지배자로서의 영악하고 치밀한 계산이 깔려 있습니다. 아이들의 웃음소리가 커질수록 권력자들의 비밀스러운 대화는 무석의 귀로 더 빠르게 흘러들어오고 가장 낮은 곳에서 시작된 그의 정보 정치는 이제 거대한 성벽 내부를 갉아먹는 치명적인 독이 되어갑니다. 거만한 자세로 앉아 승리를 확신하는 젊은 양반과 마주 앉아 바둑을 두면서 아름은 상대가 눈치채지 못하게 서서히 바둑판 전체에 사공스공에 덫을 놓으며 그의 가문 전체를 몰락시킬 거대한 함정을 설계하며 여유로운 미소를 짓습니다. 돌을 하나 놓을 때마다 상대의 재산과 명예가 하나씩 그녀의 손안으로 넘어오고 양반이 뒤늦게 전세를 뒤집으려 발버둥 칠 때면 이미 모든 퇴로가 차단된 후입니다. 그녀가 마지막 수를 놓으며 차갑게 응시하는 순간 양반의 안색은 흙빛으로 변하고 아름은 그 표정에서 부모님의 원수가 느꼈을 최후의 공포를 미리 맛보며 서늘한 쾌감을 만끽합니다. 권력의 최정점에서 오만방자하게 굴던 노대감이 일순간에 모든 것을 잃고 쓰러지자 그 위로 그동안 저질러온 온갖 비리와 매관매직의 증거가 담긴 문서들이 눈발처럼 흩날리며 그의 비참하고 추악한 몰락을 만천하에 알립니다. 화려한 안방 가득 쌓여있던 뇌물들은 이제 그를 옥죄는 족쇄가 되어 돌아오고 평생을 집착했던 부귀영화가 종이 조각처럼 짓밟히는 광경 앞에서 노대감은 피눈물을 흘리며 울부짖습니다. 흩날리는 서류들 사이로 보이는 아름의 차가운 미소는 그에게 이것이 끝이 아닌 이제부터
시작될 지옥 같은 대가의 서막임을 소리 없이 선포하고 있습니다. 모든 소동이 잦아든 깊은 밤, 달빛이 환하게 비치는 거울 앞에 홀로 앉아 복수를 위해 쓰고 있던 가증스러운 가면을 잠시 벗어두고 본래의 서글픈 모습으로 돌아와 소리 없이 뜨거운 눈물을 흘리는 아름의 인간적인 아픔이 느껴집니다. 거울 속의 자신은 이제 선녀도 마녀도 아닌 그저 부모를 잃고 울부짖던 그 시절의 어린 소녀일 뿐임을 깨닫는 그녀의 어깨가 밤 공기 속에서 처량하게 떨립니다. 닦아내도 지워지지 않는 영혼의 상처 위로 차가운 달빛만이 내려앉고 그녀는 다시 가면을 쓰기 위해 눈물을 훔치며 더욱 냉혹한 복수의 화신으로 돌아갈 준비를 합니다. 깎아지른 듯한 험준한 산길 위에서 낡고 삐걱거리는 지게를 짊어진 채 굽이굽이 고개를 넘는 무석의 뒷모습은 지나온 세월의 풍파를 고스란히 짊어진 듯 묵직하고 비장한 기운을 뿜어냅니다. 거친 숨소리가 차가운 산바람을 가르고 그가 내딛는 발걸음마다 짙은 흙먼지가 피어오르는데 안개 너머로 서서히 사라지는 그의 모습은 마치 속세를 떠나 전설 속으로 들어가는 이름 없는 영웅의 고독한 퇴장과도 같습니다. 지게 작대기가 땅을 짚을 때마다 울리는 둔탁한 소리는 산울림이 되어 돌아오고 그는 아무도 주목하지 않는 그 길 위에서 도성을 전복시킬 거대한 운명의 수레바퀴를 묵묵히 밀어 올리고 있습니다. 화려한 꽃무늬 자수가 수놓아진 저고리를 입고 도성 최고의 기생으로 감쪽같이 변장한 아름은 술상 앞에서 거들먹거리는 고위 관료들의 시중을 들며 그들이 내뱉는 은밀하고도 위험한 국가 기밀들을 예리한 감각으로 포착해냅니다. 간드러지는 웃음소리와 유혹적인 몸짓 뒤에 숨겨진 그녀의 차가운 이성은 적들의 파멸을 부를 단서들을 보석처럼 수집하며 복수의 그물을 더욱 촘촘하게 엮어나가는 치밀함을 보입니다. 잔을 채우는 술물결 속에 비친 관료들의 탐욕스러운 얼굴을 보며 아름은 그들이 가장 화려한 순간에 가장 비참하게 추락할 수 있도록 보이지 않는 덫을 그들의 발밑에 조용히 깔아둡니다. 쥐 죽은 듯 고요한 어두운 창고 깊숙한 곳, 겉보기에는 평범하기 그지없는 수십 개의 낡은 똥지개들이 줄지어 서 있지만 그중 하나를 발로 찾아 쏟아져 나오는 황금의 무더기는 촛불 아래에서 기괴할 정도로 영롱한 빛을 발합니다. 지독한 악취가 진동하는 이곳은 사실 세상을 뒤집을 거대한 자금이 모이는 마녀의 비밀 금고이며 그 황금빛은 탐욕에 찌든 세상을 불태울 불씨가 될 준비를 마친 상태입니다. 오물 속에 감춰진 이 막대한 부는 권력자들의 목을 조르는 밧줄이 될 것이며 아름은 이 황금을 손에 쥐고 적들이 쌓아 올린 가짜 정의의 성벽을 뿌리부터 흔들어 버릴 거대한 반격을 조용히 설계합니다. 차가운 빗줄기가 대지를 두드리는 소리만 가득한 밤, 처마미 더 어두운 그늘에 앉아 숫돌에 묵묵히 칼날을 갈고 있는 무석의 눈빛은 떨어지는 빗물보다 더 날카롭게 번뜩이며 정막을 가릅니다. 숫돌에 칼날이 부딪히며 내는 치익치익 소리는 마치 억울하게 죽어간 원혼들의 울음소리처럼 들리고 마침내 섯을 펄은 날이 선 칼날 위에 맺힌 빗방울은 피처럼 붉게 투영되어 그의 억눌린 분노를 대변합니다. 한 번의 휘두름으로 모든 악연을 끊어내겠다는 듯 그의 손길은 정교하고도 단호하며 빗소리에 묻힌 칼갈이 소리는 이제 곧 도성에 몰아칠 유혈의 폭풍을 예고하는 가장 낮은 북소리가 되어 울려 퍼집니다. 마을 어기 작은 서당에서 아이들에게 그를 가르치는 인자한 스승의 모습으로 위장한 채 지내며 아름은 아이들의 부모인 평범한 백성들 속에 은밀하게 파고들어 권력자들의 횡포에 저항할 정보원들을 포섭하고
그들의 가슴 속에 작은 반란의 불씨를 지핍니다. 그녀의 따뜻한 말투 뒤에는 치밀하게 계산된 선동과 지혜가 숨어 있으며 이는 머지않아 도성을 뒤흔들 거대한 민심의 파도가 되어 권력의 심장부를 타격할 것입니다. 그를 배우며 눈을 뜨는 아이들의 맑은 눈망울을 보며 아름은 자신이 행하는 이 잔혹한 복수가 결국 이 아이들이 살아갈 세상을 정화하는 피의 제전이 될 것임을 스스로에게 다짐합니다. 저작거리 한복판에서 권세를 믿고 아나무인으로 행패를 부리는 양반의 앞을 낡은 누더기를 걸친 무석이 말없이 가로막아 서자 주변의 공기는 순식간에 얼어붙고 구경하던 백성들은 숨을 죽입니다. 상대를 멸시하는 양반의 고함과 채찍질에도 무석은 미동도 없이 오직 형형한 눈빛만으로 그를 압도하며 보이지 않는 기운으로 주변의 공기를 짓누르는 그의 모습은 신분을 숨긴 절대 강자의 카리스마를 유감없이 보여줍니다. 거지의 탈을 쓴 영웅의 등장에 당황한 양반의 손이 떨리기 시작하고 무석은 단 한마디 말도 없이 그자의 오만함을 굴복시키며 가장 낮은 자가 가장 높은 자를 심판하는 서막을 장엄하게 장식합니다. 은은한 등불이 방안을 채우고 있지만 외로움이 가득한 밤, 아름은 부모님이 남겨주신 유일한 유품인 낡은 비녀를 손에 꼭 쥔 채 손끝이 하얗게 질릴 정도로 힘을 주며 지나간 세월의 아픔을 견뎌냅니다. 비녀에 새겨진 무늬를 어루만지며 억지로 삼켜낸 눈물은 그녀의 눈가에 맺혀 복수의 불꽃으로 다시 타오르고 반드시 원수들의 심장에 이 비녀보다 더 날카로운 고통을 심어주겠다는 비장한 맹세가 방 안의 정적을 무겁게 채웁니다. 등잔불이 가물거릴 때마다 벽에 비친 그녀의 그림자는 거대한 칼날처럼 늘어나고 그녀는 부모님의 원혼 앞에 자신의 영혼을 제물로 바쳐서라도 끝을 보겠다는 결의를 다집니다. 울창한 숲속 깊은 공터에서 횃불을 밝혀놓고 거지들에게 체계적인 전투 기술과 복잡한 진법을 전수하는 무석의 동작은 마치 폭풍이 몰아치듯 강렬하고 정교하여 보는 이들의 넋을 잃게 만들 정도로 위력적입니다. 그의 구령에 맞춰 일사불란하게 움직이는 거지 군단의 모습은 더 이상 비루한 불황자가 아니라 오직 한 사람의 지휘에 따라 세상을 뒤엎을 준비가 된 정예 병사들의 위엄을 갖춰가고 있습니다. 횃불의 잔상이 허공을 가르고 무석의 칼끝이 지시하는 곳마다 거지들의 함성이 낮게 깔리니 이것은 도성의 견고한 성벽을 안쪽부터 허물어뜨릴 거대한 지하 군대의 탄생을 알리는 의식과도 같습니다. 탐관오리의 안방 가장 깊숙한 곳, 삼엄한 경비를 뚫고 그림자처럼 잠입한 아름은 잠든 적의 머리맡에 복수의 시작을 알리는 선명한 붉은 꽃 한 송이와 죄상을 기록한 경고문을 소리 없이 내려놓습니다. 바람에 흔들리는 촛불처럼 위태로운 적의 생명을 뒤로하고 유령처럼 사라지는 그녀의 뒷모습에서는 죽음보다 더한 공포를 먼저 선사하겠다는 냉혹하고도 치밀한 마녀의 의지가 느껴집니다. 다음 날 아침 꽃을 발견하고 사색이 되어 절규할 적의 모습을 상상하며 담을 넘는 그녀의 발걸음은 깃털처럼 가벼우면서도 그 발자국이 닿는 곳마다 죽음의 향기가 서서히 번져나가기 시작합니다. 도성 전체가 한눈에 내려다 보이는 높은 언덕 위, 거센 바람이 머리카락을 거칠게 휘날리는 가운데 마지막 거사를 앞둔 무석과 아름은 말없이 서로의 눈을 응시하며 다가올 운명을 예감합니다. 두 사람 사이에는 수많은 말보다 더 깊은 신뢰와 슬픔이 흐르고 있으며 이제 곧 한양 땅을 피와 함성으로 물들일 거대한 복수의 시간이 다가왔음을 알리는 새벽종 소리가 멀리서 은은하게 울려 퍼집니다.
발 아래 펼쳐진 화려한 도성의 불빛들이 하나둘 꺼져갈 때 두 사람은 각자의 무기를 고쳐쥐며 평생을 기다려온 단 하루의 승부를 위해 어둠이 가장 짙은 곳을 향해 거침없이 몸을 던집니다. 달빛조차 감히 들여다보지 못하는 지하 밀실의 습한 공기 속에서 아름은 벽면 가득 거미줄처럼 얽혀있는 탐관오리들의 명단 위로 차가운 검수를 긋습니다. 붓 끝에서 튀는 먹물은 마치 적들이 흘릴 피처럼 선명하고 명단에서 지워지는 이름 하나하나마다 그녀의 가슴 속 깊이 응어리졌던 해묵은 원한이 서늘한 복수의 쾌감으로 변하여 밀실 안의 정적을 무겁게 짓누릅니다. 흔들리는 등불 아래 드러난 그녀의 얼굴은 더 이상 인간의 감정을 지닌 소녀가 아니라 오직 죗값을 물으러 온 냉혹한 심판자의 자태를 하고 있으며 그 서늘한 기운은 밀실의 벽을 타고 도성 전체로 뻗어나갑니다. 낡고 때 묻은 누더기 옷자락 속에 소중히 숨겨두었던 날카로운 단검을 꺼내어 창문 틈으로 들어온 가느다란 달빛에 비추어 보며 복수의 날을 세우는 무석의 표정은 얼음보다 더 차갑습니다. 칼날에 비친 자신의 형형한 눈빛을 응시하며 그는 죽어간 이들의 마지막 비명을 떠올리고 오직 단 한 번의 자비도 허용하지 않겠다는 맹세를 담아 칼집을 쥔 손에 힘을 꽉 줍니다. 엄지손가락으로 살짝 만져본 칼날의 예리함은 이미 살을 내는 한기를 머금고 있으며 무석의 가슴 속에서 끓어오르는 복수의 열망은 역설적으로 그 어느 때보다 침착하고 정교하게 적의 심장을 겨냥하며 밤의 정적을 뚫고 있습니다. 화려한 연등이 밤하늘을 수놓고 풍악 소리가 요란한 대감집의 잔칫날 밤, 무석은 거대한 똥지게 하나를 지렛대 삼아 높은 담벼락을 가볍게 넘어가 소리 없이 어둠 속으로 스며듭니다. 화려한 연회장에 가려진 추악한 뒷거래의 현장을 포착하기 위해 그림자처럼 움직이는 그의 민첩한 몸놀림은 감시하는 병사들의 눈을 비웃듯 은밀하고 치밀하게 저택의 심장부를 향해 파고듭니다. 담벼락 아래 비천한 냄새를 풍기던 지게꾼은 어느덧 어둠을 지배하는 암살자가 되어 술에 취해 비틀거리는 양반들의 그림자 사이로 죽음의 씨앗을 뿌리며 한 걸음 한 걸음 복수의 단상 위로 올라섭니다. 은은한 향이 감도는 찻잔을 들어 입술에 가져다 대는 척하면서도 아름은 잔의 맑은 수면에 비친 적들의 비열한 눈빛과 미세한 표정 변화를 단 하나도 놓치지 않고 예리하게 관찰합니다. 찬물 위로 일렁이는 그들의 탐욕을 지켜보며 그녀는 상대방의 가장 취약한 심리적 허점을 정확히 파고들 지략을 구상하고 가느다란 미소 뒤에 숨겨진 치명적인 독은 이미 그들의 영혼을 서서히 잠식해 들어가기 시작합니다. 그녀가 찻잔을 내려놓는 가벼운 소리는 곧 그들의 권력이 무너져 내리는 굉음이 될 것이며 아름의 눈에 서린 서늘한 지혜는 이미 적들의 자멸을 완성한 채 다음 패를 준비하고 있습니다. 사람들이 오가는 시장 바닥에 쏟아진 불결한 오물과 쓰레기 더미 속에서 무석은 미리 약조된 거지들만이 알아볼 수 있는 은밀한 표식과 암호가 적힌 밀서를 기막힌 기지로 찾아내어 손바닥 안에 감춥니다. 가장 비천하고 더러운 곳을 정보의 통로로 삼는 그의 대담함 덕분에 권력자들의 삼엄한 감시망은 아무런 쓸모없는 그물이 되어버리고 복수의 거대한 파도는 그들의 발밑에서 조용히 소용돌이칩니다. 더러운 흙탕물이 묻은 손가락 끝에서 전해지는 정보의 무게는 한양 도성의 운명을 좌우할 만큼 무겁고 무석은 그 불결함 속에 감춰진 정의의 빛을 응시하며 적들의 심장부로 향하는 비밀 통로를 열어젖힙니다. 타오르는 횃불이 일렁이며 기괴한 그림자를 만들어내는 방 안에서 아름은 가문이 몰락하던 날의 처참한 진실이 담긴 해진 문서를
한 장씩 넘기며 가슴을 후벼 파는 분노를 간신히 억누릅니다. 불꽃의 일렁이는 그녀의 옆 얼굴에는 억울하게 죽어간 부모님의 환영과 함께 기필코 이 문서를 적들의 죄상을 밝힐 단두대로 쓰겠다는 서늘하고도 비장한 결의가 서려 있습니다. 종이가 바스라지는 소리는 마치 그날 밤의 화염 소리처럼 그녀의 고막을 자극하고 아름의 눈에서 흘러나온 서늘한 살기는 횃불의 온기조차 얼려버릴 듯 강력하게 방안을 채우며 복수의 시간이 임박했음을 선포합니다. 저작거리의 소문이 구름처럼 모이는 주막과 장터에서 무석은 사람들 틈에 섞여 양반들의 은밀한 추문과 비리들을 교묘하게 퍼뜨리며 그들이 쌓아올린 가짜 명성을 한순간에 바닥으로 추락시킵니다. 근거 없는 소문인 듯 시작된 그의 말들은 민초들의 분노의 불을 지피고 거대한 권력의 성벽에 균열을 일으키는 무서운 독버섯처럼 도성 전체로 빠르게 번져나갑니다. 비천한 신분 뒤에 숨겨진 그의 날카로운 혓바늘은 양반들의 고귀한 척하는 가죽을 하나씩 벗겨내고 억눌려 살던 백성들의 원망이 하나로 뭉쳐 권력자들을 집어삼킬 거대한 해일로 변하는 과정을 무석은 만족스럽게 지켜봅니다. 모두가 깊은 잠에 빠진 고요한 새벽, 아름은 고양이 같은 발소리로 조 대감의 서재에 잠입해 육중한 금고 속에 비밀 장부를 가짜와 바꿔치기 하며 소리 없는 미소를 짓습니다. 단 한 번의 실수도 허용되지 않는 절체절명의 순간에도 그녀의 손놀림은 한치의 떨림이 없으며 내일 아침 자신의 파멸도 모른 채 가짜 장부를 부여잡고 기뻐할 적의 모습을 상상하며 어둠 속으로 유령처럼 사라집니다. 그녀가 닫은 서재 문틈으로 새어나오는 새벽 공기는 이미 몰락한 가문의 죽은 기운을 머금고 있고 아름의 치밀한 손길이 닿은 장부는 이제 조 대감의 목을 조르는 밧줄이 되어 그의 운명을 단단히 결박합니다. 거친 바닷바람이 살을 애듯이 불어오는 깎아지른 절벽 끝에서 무석은 부모님의 유골이 뿌려진 바다를 향해 서서 복수를 완성하겠다는 비장한 맹세와 함께 칼을 하늘 높이 치켜듭니다. 포효하는 파도 소리가 마치 그의 가슴 속 울분처럼 들려오고 은빛 칼날이 달빛을 받아 번뜩이는 그 순간 무석의 눈에는 인간의 감정을 지운 채 오직 복수의 화신으로 거듭난 괴물만이 남아 있습니다. 흩날리는 바닷물 세례는 그의 결의를 더욱 차갑게 적시고 절벽 아래로 떨어지는 달빛 조각들은 무석이 앞으로 걸어갈 유혈낭자한 길을 비추는 등불이 되어 그의 비장한 뒷모습을 바다 너머로 길게 늘어뜨립니다. 천박한 똥지개꾼의 모습과 고귀한 비단 한복을 입은 선녀의 모습을 번갈아 오가며 아름은 한양 땅 전체를 자신의 무대로 삼아 두 개의 극단적인 삶을 완벽하게 연기해내며 적들의 눈을 속입니다. 그녀가 입은 옷은 매 순간 바뀌지만 그 속에 감춰진 복수의 심장은 단 한 번도 식은 적이 없으며 이제 이 기나긴 연극의 막을 내릴 마지막 대본이 그녀의 손끝에서 완성되어 가고 있습니다. 화려한 연회장의 주인공에서 어두운 골목에 그림자로 변신할 때마다 그녀의 영혼은 복수를 위해 더욱 단단한 껍질을 두르고 마침내 도성 전체를 뒤흔들 거대한 심판의 종소리를 울리기 위해 그녀는 마지막 가면을 고쳤습니다. 어스름한 새벽녘, 이슬 맺힌 숲길을 헤치며 나타난 무석은 낡은 지게 속에 숨겨두었던 검은 복면과 복장을 꺼내어 신분을 숨긴 채 본격적인 거사를 위한 암살자의 모습으로 탈바꿈합니다. 지게꾼의 굽은 등은 온데간데 없이 대지를 박차고 오를 듯 팽팽하게 긴장된 그의 근육질 몸매가 드러나고 복면 너머로 번뜩이는 두 눈은 이미 인간의 정을 끊어버린 채 오직 목표물의 심장만을 조준하고 있습니다.
숲을 가르는 바람 소리에 발소리를 묻으며 나아가는 그의 그림자는 성벽을 다 넘는 도둑보다 은밀하며 그가 지나간 자리에는 서늘한 살기만이 서리처럼 내려앉아 다가올 피의 새벽을 예고합니다. 화려한 비단 병풍 뒤에 몸을 숨긴 채 조 대감이 은밀하게 수하들을 불러 모아 영모와 비리를 모의하는 현장을 숨죽여 지켜보는 아름의 눈동자에는 경멸과 승리감이 교차하며 일렁입니다. 손에 쥔 소형 기록지에 적들의 발언 하나하나를 빠짐없이 기록하는 그녀의 손가락은 분노로 가늘게 떨리지만 입가에는 마침내 사냥감을 덫에 몰아넣은 포식자의 잔혹한 미소가 걸려 있습니다. 병풍 너머로 흘러나오는 탐욕스러운 웃음소리가 커질수록 아름의 복수심은 더욱 정교하게 나를 세우고 그녀는 이 방을 나가는 순간 그들의 화려한 권세가 한 줌의 재가 되어 흩어질 것임을 확신하며 조용히 어둠 속으로 몸을 감춥니다. 도성 외곽에 버려진 폐가한 무석은 그동안 비밀리에 모아온 거지 정보원들과 불황자들을 집결시켜 낡은 똥지게 속에 숨겨왔던 수십 자루의 진검과 화살들을 분배하며 최후의 돌격 명령을 내립니다. 썩어가는 나무 냄새와 녹슨 쇠 냄새가 진동하는 이곳에서 가장 낮은 곳에 살던 자들의 눈빛은 이제 거대한 성벽을 허물어뜨릴 반란의 불꽃으로 타오르고 있습니다. 무석의 나지막하지만 묵직한 목소리가 폐가의 정적을 깨울 때마다 병사들의 사기는 하늘을 찌르고 지게 밑바닥에 숨겨졌던 정의의 무기들은 이제 달빛을 받아 적들의 심장을 꿰뚫을 가장 날카로운 빛을 발산하며 진격을 기다립니다. 깊은 밤 서재에서 홀로 등불을 밝히고 앉아 자신이 침덫에 걸려든 적들의 자금 현황을 살피던 아름은 문득 벽에 걸린 부모님의 초상화를 향해 깊은 한숨을 내쉬며 가슴 속에 맺힌 한을 달랩니다. 등잔 기름이 타 들어가는 소리만이 정막을 채우는 가운데 그녀는 복수가 완성되어 갈수록 오히려 더 깊어지는 고독과 허무함을 느끼며 화려한 비단옷 속에 감춰진 상처 입은 영혼을 마주합니다. 하지만 곧이어 초상화 속 부모님의 억울한 눈빛을 떠올린 그녀는 다시 눈빛을 차갑게 굳히고 남아있는 적들의 숨통을 끊기 위해 더욱 무자비한 지략을 짜내며 복수의 화신으로서의 책무를 다하려 마음을 다잡습니다. 한양 도성의 지하수로를 통해 은밀하게 이동하던 무석은 수로 벽면에 새겨진 암호를 확인하며 아름이 미리 설치해둔 복수의 지뢰들과 화약 상자들이 적재적소에 배치되었음을 확인하고 만족스러운 고개를 끄덕입니다. 악취가 코를 찌르고 쥐들이 찍찍거리는 어둠 속에서도 그의 감각은 어느 때보다 예리하게 살아있으며 지상의 화려한 궁궐과 대저택 아래에 깔린 이 거대한 파멸의 통로는 곧 폭발과 함께 썩은 권력을 무너뜨릴 것입니다. 수로를 흐르는 검은 물 위에 비친 자신의 복면 쓴 얼굴을 응시하며 무석은 이 물길이 곧 적들이 흘릴 피로 물들게 될 것임을 예감하며 어둠 속을 거침없이 헤쳐나갑니다. 연회장의 화려한 춤사위 속으로 뛰어든 아름은 소매 속에 감춰둔 비단 향낭에서 수면 가루를 은밀하게 흩뿌려 술에 취한 양반들과 자객들을 소리 없이 깊은 잠 속으로 몰아넣는 대담한 수법을 선보입니다. 몽환적인 향기가 방 안을 가득 채우고 적들이 하나둘씩 고꾸라지는 가운데 아름은 마치 꿈결을 걷는 선녀처럼 우아하게 움직이며 그들의 품속에서 결정적인 증거가 담긴 서신들을 가로챕니다. 무방비 상태로 잠든 원수들의 얼굴을 내려다보며 그녀는 당장이라도 비수를 꽂고 싶은 충동을 느끼지만 더 처참한 파멸을 선사하기 위해 차가운 분노를 억누르고 안개처럼 유령처럼 방을 빠져나갑니다. 거센 바람이 몰아치는 도성루 꼭대기에서 아래를 굽어보며
무석은 거사, 직전의 긴장감을 즐기듯 가슴을 활짝 펴고 차가운 밤 공기를 깊게 들이마시며 최후의 결전을 위한 모든 감각을 깨웁니다. 발 아래 펼쳐진 한양의 야경은 화려하지만 그 이면에는 수많은 백성의 눈물과 피가 서려 있음을 그는 누구보다 잘 알고 있으며 이제 곧 자신의 손으로 이 가짜 평화를 깨부수고 진정한 심판을 내릴 것임을 맹세합니다. 그의 등 뒤로 휘날리는 검은 망토는 밤하늘의 구름과 섞여 거대한 날개처럼 보이고 루각 위에서 소리 없이 칼을 뽑아든 그의 모습은 잠든 도성을 단칼에 베어 넘길 것 같은 신화 속 영웅의 비장미를 자아냅니다. 복수의 마지막 단계로 접어든 아름은 자신의 모든 재산을 털어 도성의 쌀값을 조종하여 탐관오리들이 매점매석해둔 창고를 무용지물로 만들고 굶주린 백성들이 그들의 창고를 습격하게 만드는 거대한 밀란의 도화선을 당깁니다. 화려한 안방에 앉아 차를 마시며 밖에서 들려오는 백성들의 함성과 분노를 듣는 그녀의 표정은 평온하다 못해 성스럽기까지 하며 이는 오랜 시간 계획해온 정의의 실현임을 보여줍니다. 적들이 쌓아 올린 탐욕의 성벽이 민중의 손에 의해 무너져 내리는 소리는 그녀에게 세상에서 가장 아름다운 음악이 되고 아름은 그 아수라장 속에서 마침내 원수들의 완전한 파멸을 목도할 준비를 마칩니다. 적들의 최후 방어선인 비밀 요새에 침투한 무석은 앞을 가로막는 수십 명의 호위 무사들을 상대로 전설적인 검수를 휘두르며 마치 호랑이가 양떼를 사냥하듯 거침없고 압도적인 전투력을 과시합니다. 칼날이 부딪힐 때마다 튀는 불꽃은 어두운 복도를 밝히고 무석의 발걸음이 지나는 자리마다 적들의 비명과 선혈이 낭자하게 흩어지며 복수의 길을 닦아 나갑니다. 지게꾼의 투박한 손으로 잡은 검자루에는 억울하게 죽어간 동료들의 원혼이 실린 듯 묵직한 힘이 실려 있고 그는 단 한 번의 망설임도 없이 적의 심장부를 향해 폭풍처럼 진격하며 요새 내부를 공포의 도가니로 몰아넣습니다. 마침내 원수와 단둘이 마주하게 된 아름은 떨리는 손으로 자신의 가면을 벗어 던지고 십수년 전 억울하게 멸문당한 가문의 마지막 생존자임을 밝히며 적의 눈동자에 서린 극도의 공포를 차갑게 감상합니다. 비단옷 자락을 휘날리며 비수를 치켜든 그녀의 모습은 마치 피의 복수를 위해 저승에서 돌아온 월령처럼 기괴하고도 아름다우며 그녀가 내뱉는 한마디 한마디는 적의 심장을 도려내는 날카로운 화살이 되어 박힙니다. 살려달라며 발치에 매달려 추하게 비는 원수의 몰골을 내려다보며 아름은 비로소 부모님의 영혼이 안식을 찾을 시간이 왔음을 직감하고 단호하게 손을 내리치며 복수의 긴 여정에 종지부를 찍습니다. 복수를 끝낸 뒤 피비린내가 진동하는 방 안을 홀로 걸어 나오는 아름의 뒤편으로 탐욕의 상징이었던 대저택이 거대한 화염에 휩싸이며 밤하늘을 핏빛으로 붉게 물들이기 시작합니다. 타오르는 불꽃은 그녀의 차가운 얼굴을 기괴하게 비추고 아름은 뒤조차 돌아보지 않은 채 자신이 평생을 바쳐 설계한 이 처절한 종말을 묵묵히 받아들이며 불타는 폐허를 빠져나옵니다. 화마가 집어삼키는 석가래의 굉음은 마치 억울한 영혼들이 지르는 해방의 함성처럼 들리고 아름의 비단옷 끝단에 묻은 적들의 피는 불길에 말라붙어 그녀가 걸어온 잔혹한 복수의 길을 증명하듯 검게 변해갑니다. 도성의 가장 높은 루각에 올라 타오르는 불길을 바라보던 무석은 비로소 손에 쥔 검을 칼집에 집어넣으며 가슴 깊이 짓눌러왔던 거대한 분노의 짐을 내려놓고 새벽녘에 차가운 바람에 몸을 맡깁니다. 그의 눈가에는 평생을 참아온 회한의 눈물이 고이지만 입가에는
세상을 뒤덮었던 어둠을 걷어냈다는 안도감 섞인 미소가 아주 희미하게 번져나갑니다. 지게꾼으로 살며 견뎌온 모멸의 시간과 자객으로 살며 흘린 타인의 피가 이 불길 속에 함께 타오르고, 무석은 이제 영웅도 거지도 아닌 그저 평범한 인간으로 돌아가기 위한 마지막 작별을 도성 전체에 고하며 어둠 속으로 조용히 물러납니다. 거사가 끝난 직후 도성 바닥에는 권력자들이 숨겨두었던 금괴와 곡식들이 백성들의 손으로 흘러들어가며 굶주림에 허덕이던 민초들이 마녀의 은혜를 찬양하는 기묘하고도 활기찬 풍경이 펼쳐집니다. 아름이 뿌려놓은 황금은 더 이상 불결한 똥지게 속의 재물이 아니라 억눌린 자들을 일으켜 세우는 희망의 씨앗이 되었으며, 이를 지켜보는 백성들의 눈에는 새로운 세상에 대한 갈망이 서서히 차오르기 시작합니다. 무너진 권력의 잔해 위에서 백성들이 주워 올리는 것은 단순한 재물이 아니라 그동안 빼앗겼던 자신들의 권리였으며, 마녀의 전설은 그렇게 도성 구석구석으로 번져나가 전설이 됩니다. 깊은 산사로 몸을 숨긴 아름은 부모님의 위패 앞에 절을 올리며 이제야 비로소 가문의 이름 위에 덧칠해졌던 오욕을 씻어내고 그들의 영혼이 저승에서 편히 쉴 수 있게 되었음을 눈물로 고백합니다. 향 연기가 자욱한 법당 안에서 그녀는 비단 옷을 벗고 소박한 소복으로 갈아입으며 복수를 위해 가졌던 그 날카로운 살기와 증오를 하나둘씩 내려놓으려 애를 씁니다. 하지만 거울에 비친 자신의 눈동자에는 여전히 지워지지 않는 고독이 서려 있고, 아름은 복수가 가져다준 평온함보다 더 큰 상실감을 느끼며 목 놓아 울지도 못한 채 법당의 차가운 바닥 위로 힘없이 무너져 내립니다. 무석은 자신의 정체를 아는 유일한 동료였던 거지 아이들을 멀리 떠나보내며 그들이 더 이상 비천한 삶을 살지 않도록 동직의 밑바닥에 남겨두었던 마지막 황금 주머니를 그들의 손에 묵직하게 쥐어줍니다. 아이들의 앞날에는 자신과 같은 피비린내 나는 복수 대신 평범하고 따뜻한 햇살만이 가득하기를 빌어주는 그의 눈빛은 어느 때보다 따뜻하고 깊은 정으로 가득 차 있습니다. 떠나가는 아이들의 뒷모습을 보며 무석은 비로소 자신이 세상에 남길 마지막 유산이 복수가 아닌 희망이었음을 깨닫고 홀로 남겨진 길 위에서 지게 작대기를 짚은 채 쓸쓸하지만 당당하게 자신의 마지막 길을 정합니다. 한양 도성을 떠나기 전 마지막으로 부모님과 함께 살았던 옛 집터를 찾은 아름은 잡초만 무성하게 자라난 폐허 위에서 어린 시절의 환영과 마주하며 억눌러왔던 통곡을 터뜨리고 맙니다. 화려한 복수극의 주인공이었던 그녀도 이곳에서는 그저 부모의 온기가 그리운 작은 아이일 뿐이며, 손에 묻은 피는 씻어내도 가슴에 박힌 그리움은 결코 씻어낼 수 없음을 뼈저리게 통감합니다. 무너진 담벼락 사이로 피어난 이름 모를 들꽃 한 송이를 어루만지며, 아름은 자신이 파괴한 것은 적들의 권세뿐만 아니라 돌아갈 수 없는 자신의 평범한 행복이었음을 깨닫고 차가운 흙바닥에 얼굴을 묻은 채 긴 통곡의 시간을 보냅니다. 도성 밖 한적한 나루터에서 배를 기다리던 무석과 아름은 서로의 달라진 모습 속에서도 변치 않는 동지애와 연민을 발견하며 말없이 미소를 나누고 다가올 새로운 삶의 여정을 함께할 것을 약속합니다. 두 사람의 손에 밴 굳은 살과 흉터들은 그동안 함께 헤쳐온 지옥 같은 시간들을 대변하고 있으며, 이제 그 손은 서로를 지탱해주는 유일한 안식처가 되어 거친 파도를 헤쳐 나갈 힘을 줍니다. 나룻배가 강물을 가르며 나아갈 때 뒤로 멀어지는 한양의 성곽은 이제 더 이상 그들에게 복수의 감옥이 아닌 치열하게 살아냈던 젊은 날의 아픈 초상으로 남겨지며
두 사람을 새로운 운명의 땅으로 안내합니다. 새로운 마을에 정착한 두 사람은 자신들의 이름을 숨긴 채 평범한 농부와 안악으로 살아가며 낮에는 땀 흘려 대지를 일구고 밤에는 서로의 상처를 보듬어주는 소박하지만 진실한 행복을 일궈 나갑니다. 화려한 비단옷 대신 거친 삼배옷을 입고 예리한 칼 대신 호미를 든 무석의 손은 이제 생명을 키워내는 숭고한 노동의 가치를 배워가며 피의 기억을 서서히 씻어냅니다. 아름 역시 부채 대신 바느질감을 들고 이웃들과 어울리며 세상 속에 녹아들고 가슴 속 깊이 박혀있던 복수의 가시들이 뽑혀 나간 자리에는 어느덧 평화로운 일상의 꽃들이 조심스럽게 피어나기 시작합니다. 어느 화창한 봄날 두 사람 사이에서 태어난 아이의 천진난만한 웃음소리가 마당 가득 울려 퍼지자 아름은 아이를 품에 안고 비로소 자신의 기나긴 복수가 이 아이의 미소를 지키기 위한 필연적인 과정이었음을 깨달으며 환한 미소를 짓습니다. 아이의 맑은 눈망울에는 과거의 비극도 피의 복수도 찾아볼 수 없으며 오직 다가올 밝은 미래만이 가득 담겨 있어 아름의 가슴을 벅차게 만듭니다. 무석은 마당 한 구석에 세워둔 낡은 지게를 바라보며 지난날의 고통을 추억하지만 이제 그 지게는 오물을 실어 나르던 도구가 아니라 아이를 태우고 놀아주는 사랑의 수레가 되어 평화로운 가문의 상징으로 남게 됩니다. 세월이 흘러 백발이 성성해진 무석과 아름은 마을 언덕 위 정자에 앉아 지는 노을을 바라보며 자신들이 써 내려왔던 피와 눈물의 대본이 이제는 전설이 되어 사람들의 입에서 입으로 전해지는 것을 담담하게 경청합니다. 노을빛에 물든 도성의 실루엣은 이제 아스라한 기억 속으로 사라지고 두 사람의 맞잡은 손에는 삶의 모든 풍파를 이겨낸 노부부의 깊은 신뢰와 사랑만이 따뜻하게 감돌고 있습니다. 한때 세상을 뒤흔들었던 마녀와 자객의 이야기는 이제 바람을 타고 사라지고 오직 진실하게 서로를 아꼈던 두 사람의 평온한 숨소리만이 저물어가는 하루를 축복하듯 고요하게 울려 퍼집니다. 고요한 정자 아래로 흐르는 강물을 바라보며 아름은 소매자락에서 아주 작게 접힌 낡은 종이 한 장을 꺼내어 바람에 날려보냅니다. 그것은 복수의 시작을 알렸던 첫 번째 명단 조각이었으나 이제는 글씨조차 희미해져 형체를 알아볼 수 없는 종이가 물결 위를 떠가며 과거의 모든 증오를 싣고 멀어집니다. 아름은 그 종이가 수평선 너머로 사라지는 순간 가슴 속 깊은 곳에서 마지막으로 남아있던 무거운 돌덩이 하나가 내려앉는 것을 느끼고 비로소 온전한 자유를 얻은 영혼의 가벼운 떨림을 느끼며 눈을 감고 불어오는 산들바람의 향취를 온몸으로 들이마십니다. 무석은 정자 기둥에 비스듬히 기대어 앉아 젊은 시절 자신의 정체성과도 같았던 지게 작대기를 손으로 천천히 쓰다듬으며 그 거친 나무 표면에 새겨진 수많은 칼자국과 옹이들을 보며 지나온 투쟁의 세월을 반추합니다. 하나하나의 흠집마다 잊지 못할 동료들의 이름과 치열했던 전장의 함성이 서려 있지만 이제 그 소리들은 노년의 평화로운 심장 박동 속에 녹아들어 거친 소음이 아닌 부드러운 화음으로 변해 그의 내면을 채웁니다. 그는 작대기를 바닥에 조용히 내려놓으며 이제는 누군가를 치거나 버티기 위한 무기가 아니라 그저 늙은 몸을 의지할 지팡이로서의 평범한 소명을 다하게 된 것에 깊은 감사를 느낍니다. 마을 아이들이 노부부의 정자 주위로 몰려와 옛날 이야기를 해달라고 보채자 아름은 인자한 할머니의 미소를 지으며 한때 도성을 벌벌 떨게 했던 마녀의 똥지게 이야기를 마치 먼 나라 전설처럼 흥미진진하게 들려주기 시작합니다. 아이들은 눈을 반짝이며 무서운 마녀와
용감한 자객의 활약상에 빠져들지만 그 이야기의 주인공이 바로 앞에 앉은 고운 할머니와 인자한 할아버지라는 사실은 꿈에도 모른 채 신화 같은 영웅담에 환호성을 지릅니다. 아름은 아이들의 웃음소리 속에서 과거의 피비린내 나던 기억들이 교훈과 희망이 담긴 아름다운 설화로 정화되어 가는 과정을 지켜보며 흐뭇한 미소를 짓습니다. 어느덧 해가 완전히 저물고 사방에 등불이 하나둘 켜지기 시작하자 무석은 아름의 어깨를 감싸 안으며 찬 기운이 들기 전에 집으로 돌아가자고 다정하게 권하며 그녀의 손을 꼭 맞잡고 천천히 일어섭니다. 두 사람의 발걸음은 비록 젊은 날처럼 민첩하거나 힘차지는 않지만 서로의 보조를 맞추며 내딛는 한 걸음, 한 걸음에는 수십 년을 함께한 동지 이상의 깊은 유대와 사랑이 묻어나와 보는 이들의 가슴을 뭉클하게 만듭니다. 어둠이 내린 마을 길을 따라 걷는 노부부의 등 뒤로 흐르는 은은한 등불빛은 그들이 일궈낸 평화로운 삶을 축복하듯 따스하게 그들의 길을 비추며 배웅합니다. 집 마당에 도착한 아름은 문득 뒤를 돌아보며 도성 쪽 하늘을 바라보는데 그곳에는 더 이상 불길이나 비명 대신 고요한 별빛만이 가득하여 그녀의 마음을 더욱 평온하게 어루만져 줍니다. 한때는 그 하늘 아래서 죽음을 설계하고 증오를 키웠으나 이제는 그저 내일의 날씨를 걱정하고 이웃의 안부를 궁금해하는 평범한 노인의 마음으로 세상을 바라볼 수 있게 된 자신의 변화가 경이롭게 느껴집니다. 그녀는 대문을 걸어 잠그며 외부의 풍파로부터 자신의 소중한 가정을 지켜냈다는 안도감과 함께 비로소 마녀라는 무거운 껍질을 완전히 벗어던지고 인간 아름으로서의 삶에 안주합니다. 방 안으로 들어온 무석은 벽 한 구석에 조용히 놓인 낡은 상자를 열어 복수극의 마지막 순간에 아름과 나누어 가졌던 작은 비단 주머니 속에 마른 꽃잎들을 꺼내어 코끝에 가져다 대며 지난날의 약속을 상기합니다. 그 꽃잎들은 비록 색은 바랬지만 그날 두 사람이 나누었던 비장한 결의와 서로를 향한 애틋한 마음만은 향기처럼 여전히 남아 무석의 가슴을 뜨겁게 적십니다. 그는 주머니를 다시 소중히 갈무리하며 자신이 지켜온 것이 단순한 복수의 성공이 아니라 바로 곁에 있는 여인과의 평생을 건 약속이었음을 깨닫고 창밖의 달빛을 향해 조용히 고개를 끄덕이며 감사의 묵념을 올립니다. 깊은 밤, 나란히 누운 두 사람은 창살 너머로 들어오는 달빛을 공유하며 젊은 시절 서로의 얼굴조차 제대로 보지 못한 채 어둠 속에서만 교감해야 했던 아픈 기억들을 추억 섞인 대화로 풀어내며 밤이 깊어가는 줄 모릅니다. 그때 지게 작대기를 휘두르던 당신 모습은 참으로 듬직했소. 라는 아름의 농담에 무석은 껄껄 웃으며 당신의 부채춤이야말로 한양 최고의 무예였지. 라고 화답하며 지난날의 고통조차 이제는 즐거운 추억의 한 페이지로 넘깁니다. 두 사람의 낮은 대화 소리는 방 안에 온기를 더해주고 과거의 악몽들은 이제 더 이상 그들의 꿈속으로 침범하지 못할 만큼 멀리 달아나 버립니다. 다음 날 아침 무석은 평소보다 일찍 일어나 마당에 채소밭을 일구며 흙의 정직한 생명력을 손끝으로 느끼고 자신이 흘린 땀방울이 피가 아닌 결실로 돌아오는 자연의 섭리에 새삼스런 경외감을 느낍니다. 괭이질 한 번에 묻혀있던 해묵은 뿌리가 뽑혀 나가듯 가슴 속 앙금들도 하나둘 정리되어 가고 새로 심은 씨앗들이 싹을 틔울 준비를 하는 모습에서 그는 진정한 복수란 적을 죽이는 것이 아니라 자신이 더 행복하고 가치 있게 살아남는 것임을 깨닫습니다. 아침 햇살을 등진 그의 넓은 등판은 이제 살기가 아닌 평화로운 노동의 숭고함을 뿜어내며 마을의 평화로운 풍경 속에 녹아듭니다.
아름은 부엌에서 갓 지은 밥 냄새를 풍기며 식사를 준비하는데 정갈하게 차려진 소박한 밥상 위로 떨어지는 아침 햇살은 그 어떤 화려한 연회장의 조명보다 더 눈부시고 고귀하게 빛납니다. 식구들을 위해 정성껏 나물을 무치고 국을 끓이는 그녀의 손길은 더 이상 독을 타거나 비수를 숨기던 손이 아니라 가족의 건강과 행복을 기원하는 성스러운 어머니의 손길로 변모하여 집안 가득 따뜻한 생기를 불어넣습니다. 밥그릇을 놓는 경쾌한 소리는 마치 복수의 끝을 알리는 축포처럼 들리고 아름은 식탁에 마주 앉을 무석과 자손들의 얼굴을 떠올리며 생애 가장 평온하고 보람찬 아침을 맞이합니다. 마을 사람들과 함께 공동 우물가에서 빨래를 하며 수다를 떠는 아름의 모습은 이제 영락없는 마을의 큰 어른이자 인자한 할머니의 모습. 그 자체여서 누구도 그녀가 한때 도성을 뒤흔든 마녀였다고는 상상조차 할 수 없습니다. 이웃 여인들의 소소한 고민을 들어주고 지혜로운 조언을 건네는 그녀의 목소리에는 세파를 견뎌온 깊은 통찰력과 자애로움이 담겨 있어 사람들은 그녀를 마을의 지혜로운 어머니라 부르며 존경하고 따릅니다. 아름은 물결에 씻겨 내려가는 빨랫감의 때처럼 자신의 어두웠던 과거도 그렇게 맑은 물에 씻겨 정화되고 있음을 느끼며 이웃들과 함께 환한 웃음을 터뜨립니다. 마을 어귀의 커다란 느티나무 아래 평상에 앉아 마을 청년들에게 지게 짊어지는 법과 산길 타는 요령을 가르쳐주는 무석의 모습은 그저 힘 좋고 인심 넉넉한 동네 할아버지의 전형적인 풍모를 자아내어 보는 이들의 마음을 훈훈하게 만듭니다. 청년들은 무석이 가르쳐주는 기술이 사실은 전장에서 적의 추격을 뿌리치고 험준한 지형을 돌파하던 고도의 신법 쓴파이라는 사실을 꿈에도 모른 채 그저 일의 능률을 높여주는 비결이라며 감탄하며 그의 말에 귀를 기울입니다. 무석은 자신을 우러러보는 청년들의 맑은 눈빛 속에서 자신이 지키고자 했던 평범한 백성들의 미래가 단단히 뿌리 내리고 있음을 확인하며 흐뭇한 담배 연기를 허공에 날려보냅니다. 어느덧 가을이 깊어 산등성이가 붉게 물들기 시작하자 아름은 뒷산에 올라 부모님의 가묘제 암호를 정성스럽게 돌보며 이제는 슬픔보다는 담담한 그리움으로 그날의 비극을 갈무리하고 부모님께 자신의 평온한 근황을 나지막한 목소리로 전합니다. 묘비 대신 세워둔 작은 돌단 위로 붉은 단풍잎이 떨어져 내리고 아름은 그것이 마치 부모님이 보내주시는 따뜻한 대답인 것 같아 가슴 한구석이 뭉클해지는 위로를 받습니다. 한때는 피해 복수로만 부모님의 한을 풀 수 있다고 믿었지만 이제는 자신이 이렇게 이름 없는 들꽃처럼 소박하게 살아가는 것이야말로 부모님이 진정으로 바라셨던 효도였음을 깨달으며 정성스럽게 무덤가의 잡초를 걷어냅니다. 무석은 장터에 나갔다가 우연히 한양에서 내려온 보따리 상인으로부터 도성의 최근 소식을 듣게 되는데 과거 자신들이 몰락시켰던 탐관오리들의 자리가 새로운 인재들로 채워지고 백성들의 삶이 조금씩 나아지고 있다는 말에 깊은 감회에 젖어듭니다. 상인은 예전에 그 마녀와 지게꾼 전설이 사실이었을까요? 라며 우스갯소리를 던지지만 무석은 그저 허허 웃으며 그저 세상이 바뀌려니 그런 전설도 생겨난 모양이지요. 라고 시치미를 떼며 넘겨버립니다. 자신의 이름은 잊혀졌으나 그가 남긴 변화가 세상에 깊게 뿌리내려 선한 영향력을 발휘하고 있다는 사실만으로도 무석은 그동안 바쳤던 자신의 청춘과 고통이 결코 헛되지 않았음을 확신하며 가벼운 발걸음으로 집을 향합니다. 겨울의 시작을 알리는 첫눈이 소복하게 내리는 밤, 아름은
화로 앞에 앉아 손주들을 위해 따뜻한 털신을 꿰매며 문득 자신의 손을 내려다보고는 비수를 쥐던 거칠었던 손가락이 이제는 누군가를 따뜻하게 보듬는 사랑의 도구가 되었음에 깊은 감사를 느낍니다. 화로에서 타닥타닥 타오르는 숯불 소리는 마치 과거의 모든 불행을 태워버리는 소리처럼 들리고 창밖으로 소리 없이 쌓이는 하얀 눈은 그녀가 걸어온 유혈낭자한 길을 덮어 정화해주는 하늘의 선물처럼 느껴집니다. 그녀는 털신 한 땀 한 땀에 아이들의 건강과 평안을 비는 축복을 담아 정성스럽게 바느질을 이어가고 방 안을 가득 채운 온기는 그녀의 영혼까지 따스하게 녹여주며 평화로운 겨울밤을 완성합니다. 마을의 명절날 무석은 마을 사람들과 함께 어울려 떡매를 치며 노잇장을 과시하고는 갓 뽑아낸 쫄깃한 떡을 이웃들과 나누어 먹으며 신분과 귀천이 없는 진정한 대동다통의 기쁨을 온몸으로 만끽합니다. 한때는 지게 속에 금괴를 숨기고 적들의 눈을 피해 어둠 속을 전전하던 그였지만 이제는 밝은 햇살 아래서 소박한 떡 하나를 나누며 이웃들과 소리 높여 웃을 수 있는 이 순간이야말로 그가 꿈꾸던 지상 낙원임을 깨닫습니다. 땀방울이 송골송골 맺힌 그의 이마에는 더 이상 긴장감이나 살기가 아닌 삶의 즐거움과 활력이 가득하며 무석은 자신을 둘러싼 따뜻한 사람들의 온기 속에서 비로소 자객이라는 무거운 멍에를 완전히 벗어버리고 마을의 일원으로 동화됩니다. 아름은 집 안 깊숙한 곳에 보관해 두었던 마지막 남은 비단 한복 한 벌을 꺼내어 마을의 형편이 어려운 처녀의 홀레복으로 아낌없이 내어주며 자신이 가졌던 화려한 과거의 껍데기를 타인을 위한 축복의 도구로 승화시키는 고결한 마음씨를 보여줍니다. 처녀는 눈부시게 아름다운 비단 옷의 자태에 감탄하며 연신 고개를 숙여 감사해하고 아름은 그 처녀의 맑은 눈망울에서 복수가 아닌 사랑으로 충만한 새로운 시작을 발견하며 자신의 가슴 속에도 봄날의 꽃비가 내리는 듯한 기쁨을 느낍니다. 비단옷은 이제 복수의 위장복이 아니라 한 여인의 가장 행복한 순간을 장식하는 축복의 예복이 되어 아름의 어두운 과거를 빛나는 선행의 역사로 다시 써 내려가기 시작합니다. 무석과 아름은 달이 밝은 밤이면 나란히 툇마루에 앉아 서로의 상처 입은 손을 맞잡고 모진 세파를 함께 견뎌온 서로의 존재가 없었다면 결코 이 평화에 도달하지 못했을 것임을 고백하며 깊은 애정과 존경의 눈빛을 교환합니다. 당신이 내 곁에 있어 주어 참으로 고맙소. 라는 무석의 낮은 속삭임에 아름은 말없이 그의 어깨에 머리를 기대며 화답하고 두 사람의 그림자는 달빛을 받아 하나로 합쳐져 마당 위로 길게 늘어지며 깨지지 않을 영원한 유대를 상징합니다. 지나온 시간의 상처들은 이제 흉터가 되어 통증 대신 훈장처럼 남았으며 노부부는 그 흉터들을 어루만지며 인생이라는 거대한 바다를 함께 건너온 유일한 동반자로서의 깊은 사랑을 다시 한번 확인합니다. 마을의 서당 훈장님이 무석에게 마을의 역사를 기록하는 일을 도와달라고 청해오자 무석은 자신이 직접 겪은 역사의 진실은 가슴 속에 묻어둔 채 오직 백성들이 읽어온 소박한 삶의 기록들만을 정성스럽게 적어 내려가며 진정한 기록자의 자세를 보여줍니다. 영웅들의 화려한 승전보보다 이름 없는 농부의 풍년 소식과 이웃 간의 훈훈한 정이 담긴 이야기가 더 소중함을 알기에 무석의 붓끝은 낮고 평범한 곳을 향해 따뜻한 온기를 전하며 마을의 정신적 지주로서의 역할을 다합니다. 글을 쓰는 그의 손등에는 지게끈에 눌려 생긴 굳은 살이 선명하지만 그 손이 적어 내려가는 문장들은 그 어떤 문장가의 글보다도 생명력 있고
진실한 울림을 주며 후세에 전해질 준비를 마칩니다. 세월은 강물처럼 흘러 아름이 기력을 다해 침상에 눕게 되자 마을 사람들은 너나 할 것 없이 약재와 음식을 들고 찾아와 그녀의 쾌유를 빌며 그동안 그녀가 베풀었던 사랑에 보답하는 눈물겨운 광경이 펼쳐집니다. 아름은 가물거리는 의식 속에서도 자신을 걱정해주는 이웃들의 따뜻한 손길을 느끼며 자신이 행한 복수가 결국은 사람들의 마음을 얻고 세상을 이롭게 하는 큰 사랑으로 매듭지어졌음을 깨닫고 평온한 미소를 짓습니다. 그녀의 머리맡을 지키는 무석의 묵직한 손을 잡으며 아름은 이제 더 이상 여한이 없음을 눈빛으로 전하고 방 안을 가득 채운 이웃들의 기도는 아름의 마지막 여정을 축복하는 천상의 음악이 되어 그녀의 영혼을 평화롭게 감싸 안습니다. 마침내 아름이 무석의 품 안에서 조용히 숨을 거두는 순간 창밖에는 기적처럼 화사한 꽃비가 내리며 그녀의 고단했던 생애가 마감되었음을 알리고 무석은 슬픔을 억누르며 그녀의 차가워진 손에 마지막 입맞춤을 건넵니다. 그녀의 얼굴은 평생을 괴롭혔던 증오와 복수의 그림자가 완전히 사라지고 오직 어린 시절의 순수한 선녀 같은 평온함만이 남아있어 보는 이들의 가슴에 시린 아름다움을 남기며 영원한 안식으로 들어갑니다. 무석은 그녀를 보내주며 먼저 가서 부모님 모시고 편히 쉬고 계시오. 나도 조만간 지게 짊어지고 뒤따라가리다. 라고 나직하게 읊조리며 두 사람이 함께 써 내려온 위대한 서사의 한 장을 눈물과 사랑으로 덮어 마무리합니다. 아름을 먼저 보낸 무석은 그녀가 평소 아끼던 비싼 정원에 정성껏 묘를 쓰고 그 주위로 생전에 그녀가 좋아했던 분홍빛 벚꽃나무 수십 그루를 심어 아내의 영원한 안식처를 세상에서 가장 아름다운 꽃 대궐로 만들어줍니다. 매일 아침 지게를 지고 산을 올라 묘역을 돌보는 그의 뒷모습은 이제 슬픔을 넘어 경건한 구도자의 자태를 풍기며 바람에 흩날리는 꽃잎들은 마치 아름이 그에게 건네는 다정한 위로처럼 그의 어깨 위에 살포시 내려앉습니다. 무석은 묘비 앞에 앉아 자신이 겪었던 모든 유혈의 기억이 이 꽃잎들처럼 가볍게 흩어져 사라지길 기도하며 아내와 함께 꿈꿨던 평화로운 세상을 홀로 묵묵히 지켜나갈 것을 다시금 약속합니다. 세월이 더 흘러 무석 또한 기력이 쇠하여 지팡이 없이는 걷기 힘든 노구가 되었지만 그는 여전히 마을 아이들에게 정직한 땀의 가치와 악에 굴하지 않는 용기를 가르치며 마을의 정신적 지주로서 마지막 소명을 다하는 인자한 할아버지의 삶을 이어갑니다. 아이들은 그의 무릎에 매달려 전설 속 자객 이야기를 해달라고 조르지만 무석은 그저 진정한 영웅은 칼을 휘두르는 자가 아니라 소중한 사람을 위해 똥지게를 질 줄 아는 자란다. 라고 말하며 허허로운 웃음을 터뜨립니다. 그의 깊게 패인 주름살 사이로는 지난날의 고통 대신 세상을 관조하는 현자의 여유로움이 가득하며 그의 낮은 목소리는 아이들의 가슴 속에 올바른 삶의 이정표가 되어 깊게 새겨집니다. 어느 조용한 보름달 밤, 무석은 젊은 시절 복수를 위해 사용했던 낡은 단검과 비밀 지도 조각들을 꺼내어 깊은 연못 속으로 하나씩 던져버리며 자신들의 삶을 옥죄었던 마지막 유물들마저 영원히 수장시키고 완전한 과거와의 결별을 고하는 엄숙한 의식을 치릅니다. 물결 위로 번지는 달빛 사이로 가라앉는 무기들은 이제 더 이상 누군가를 해치는 도구가 아닌 차가운 물속에서 녹슬어 사라질 역사의 잔재일 뿐임을 그는 평온한 눈으로 지켜봅니다. 모든 물건을 비워낸 무석의 손은 이제 아무것도 쥐지 않은 채 가벼워졌으며 그 비워진 손바닥 위로 쏟아지는 달빛은 마치
그의 평생에 걸친 고단한 투쟁을 위로하듯 따스하고 영롱하게 빛납니다. 무석은 생의 마지막이 다가왔음을 직감하고는 아름의 묘 곁으로 가기 전 자신이 평생 짊어졌던 그 낡은 똥지게를 마을 박물관의 작은 구석에 기증하며 이것은 누군가에게는 비천한 오물통이었으나 나에게는 세상을 구하는 가장 고귀한 지게였소. 라는 짧은 기록을 남깁니다. 사람들은 그 낡은 나무지게에 얽힌 거대한 서사를 다 알지 못하지만 지게에서 뿜어져 나오는 묘한 위압감과 숭고한 기운에 압도되어 절로 고개를 숙이며 무명 영웅의 흔적을 기리게 됩니다. 지게를 내려놓는 무석의 어깨는 비로소 수십 년 만에 가벼워졌고 그는 평생을 짊어진 짐을 세상에 돌려주며 자신의 영혼이 자유로운 바람이 되어 떠날 준비를 마칩니다. 눈부시게 푸른 어느 봄날 정오, 무석은 아름의 묘 옆에 미리 마련해둔 자신의 자리에 조용히 누워 가물거리는 의식 속에서 복수. 이전에 평화로웠던 한양의 풍경과 꽃나무 아래서 웃고 있는 부모님, 그리고 손을 흔드는 아름의 환영을 마주하며 평온한 미소를 짓습니다. 산들바람이 그의 백발을 부드럽게 쓰다듬고 멀리서 들려오는 이름 모를 새들의 지저귀는 소리는 그에게 생의 마지막 자장가가 되어 고단했던 육신의 피로를 씻어내 줍니다. 그는 마지막 숨을 내쉬며 아름아, 이제야 짐을 다 내려놓고 당신 곁으로 가노라. 라고 나직하게 읊조리고 그의 영혼은 육신을 떠나 눈부신 햇살 속으로 녹아들며 영원한 안식의 세계로 향합니다. 무석의 부고를 들은 마을 사람들은 물론이고 멀리 도성에서까지 이름 없는 백성들이 구름처럼 몰려와 그들의 삶을 남몰래 지켜주고 정의를 세웠던 위대한 노인의 마지막 길을 진심, 어린 애도와 눈물로 배웅하는 장엄한 장례 행렬이 이어집니다. 화려한 양반의 상여보다 더 장엄하고 고결한 분위기 속에서 백성들은 각자 지게를 지거나 하얀 꽃을 들고 뒤를 따르며 무석이 보여준 가장 낮은 자의 위대함을 가슴 깊이 새기며 통곡합니다. 산길을 가득 메운 만장원장들은 바람에 휘날리며 한 영웅의 퇴장을 슬퍼하지만 그가 남긴 사랑과 희망의 정신은 백성들의 가슴 속에 불멸의 불꽃으로 타올라 새로운 시대를 비추는 등불이 됩니다. 무석과 아름이 나란히 잠든 묘역 주위로는 해마다 봄이 되면 도성에서 가장 먼저 벚꽃이 만발하여 그 향기가 수십 리 밖까지 퍼져나가 지나가는 나그네들의 발걸음을 멈추게 하고 고단한 영혼을 치유해주는 성스러운 명소가 되어갑니다. 사람들은 이곳을 마녀와 자객의 쉼터라 부르며 꽃잎이 흩날리는 아래에서 자신들의 고민을 털어놓고 위로를 받으며 두 사람이 평생을 바쳐 지키고자 했던 평화의 소중함을 다시금 되새깁니다. 바람에 실려오는 꽃향기 속에는 두 사람의 못다 한 사랑 이야기가 숨겨져 있는 듯 애틋하며 묘역을 감싼 신비로운 기운은 이곳이 단순한 무덤이 아니라 영원한 사랑과 정의가 살아 숨쉬는 성지임을 증명합니다. 시간이 흘러 수백 년의 세월이 흐른 뒤에도 후대 사람들은 이 전설적인 대본을 책으로 엮어 탐욕에 찌든 세상에서 진정한 가치가 무엇인지 잊어버린 이들에게 마녀의 지혜와 자객의 용기를 가르치는 불후의 고전으로 계승해 나갑니다. 도서관 깊숙한 곳에 보관된 이 기록들은 낡고 바랬지만 그 안에 담긴 문장 하나하나에는 여전히 생생한 생명력이 살아 숨쉬며 정의를 갈망하는 젊은이들의 가슴에 뜨거운 불을 지피는 촉매제가 됩니다. 똥지게 속에 금괴를 숨기고 복수를 꿈꾸던 두 남녀의 이야기는 이제 단순한 과거의 사건을 넘어 인간이 고난을 극복하고
고귀한 존재로 거듭날 수 있음을 보여주는 인류의 위대한 정신적 유산으로 남게 됩니다. 도성 한복판, 옛 조 대감의 저택이 있던 자리에는 이제 백성들을 위한 커다란 공원과 도서관이 들어서고 그 입구에는 낡은 똥지게를 진 무명 거지와 비단 부채를 든 아름다운 여인의 동상이 세워져 이곳이 과거의 악연을 끊고 새로운 희망이 싹튼 곳임을 영원히 기억하게 합니다. 아이들은 동상 주변에서 뛰어놀며 전설 속 주인공들의 이름을 부르고 어른들은 동상을 바라보며 권력의 무상함과 진정한 정의의 승리를 되새기며 삶의 자세를 가다듬습니다. 동상의 눈에 비친 도성의 풍경은 이제 비명과 어둠 대신 활기찬 웃음과 밝은 햇살로 가득하며 이는 무석과 아름이 피를 흘리며 일궈낸 복수의 열매가 마침내 찬란한 문명의 꽃으로 피어났음을 상징합니다. 깊은 밤, 박물관 유리관 속에 전시된 무석의 낡은 똥지게 위로 달빛이 은은하게 내려앉으면 신비롭게도 지게 구석구석에서 황금빛 잔상이 아른거리며 마치 살아있는 것처럼 기묘한 진동을 일으켜 보는 이들의 경외심을 자아냅니다. 그것은 평생을 정의를 위해 헌신했던 영혼들이 남긴 고귀한 흔적이자 세상이 다시 어둠에 잠길 때 언제든 돌아와 빛이 되어주겠다는 마녀와 자객의 약속과도 같은 영령의 광채입니다. 경비원들은 그 빛을 보며 도성의 평화를 확신하고 지게에 깃든 비장한 기운은 박물관의 정막을 뚫고 도시 전체를 감싸 안으며 보이지 않는 수호의 장막이 되어 백성들의 잠자리를 평온하게 지켜줍니다. 지금까지 무석과 아름의 기나긴 여정을 지켜봐 주셔서 감사합니다. 슈로냐담의 옛날 이야기 더 깊고 웅장한 이야기로 돌아올 수 있도록 구독, 좋아요, 댓글로 힘을 실어주세요. 감사합니다.